วันนั้นเป๋นแม่หญิง วันนี้ปาทุกคนมาเป๋นสายมูแหมแล้วเจ้าทุกคน นี่น้องจะปาทุกคนมามูตี้วัดแขกตี้เจียงฮายบ้านเฮานี่เลยนะเจ้า ก่อนอื่นใผตี้ซื้อผลหมากหลากไม้มาเองก็นำมาล้าง แล้วก็ใส่ตะกร้า แล้วก็เอาไปถวายต้านได้เลยเนาะ แต่ถ้าใผบ่ได้ซื้อมา ตางวัดเปิ้นมีหื้อเนาะเจ้าเนาะ พอน้องเข้ามาองค์แรกเป๋นพระแม่สุรัสวดีเจ้า องค์ต่อมาเป๋นพระแม่อุมานะคะ องค์ตี้สามจะเป๋นพระแม่รัศมีเจ้า ใผอยากขอเรื่องใดสามารถขอได้กับองค์นั้นๆ นะเจ้า ความเด่นของพระองค์ก็บ่เหมือนกั๋นนะเจ้า แต่ละองค์จะเด่นในเรื่องใดพ่อง ไปฟังกั๋นเลยเจ้า องค์แรกเป๋นพระแม่สุรัสวดีเจ้า เด่นในเรื่องสติปัญญา ความฮู้ศิลปะวิทยาก๋ารเจ้า สองจะเป๋นพระแม่อุมาเทวีเจ้า เปิ้นจะโดดเด่นในเรื่องก๋านประทานพลังอำนาจบารมีวาสนาและความเป๋นใหญ่นะเจ้า ส่วนองค์ตี้สามจะเป๋นพระแม่รัศมีเจ้า เรื่องตี้เปิ้นโดดเด่นตี้สุดก็คือความรัก ความมั่นคง และความสำเร็จในหน้าตี้ก๋านงานนะเจ้า พระศิวะเปิ้นอยู่หน้าวัดเลยนะเจ้า อยู่ตรงหน้าวัดแขก ตรงตี้เฮาเข้าไป เฮาสามารถเข้าไปไหว้ ไปขอพร ไปรดน้ำได้นะเจ้าเนาะ ผลหมากหลากไม้ตี้เฮาถวายนะเจ้า เปิ้นก็เอาคืนหื้อเฮาเอามากิ๋นเปื้อเป๋นสิริมงคลนะเจ้า ส่วนพวงมาลัยนั้นเปิ้นก็เอาคืนหื้อเฮาเจ้า เปื้อเอามาไว้หน้ารถนะเจ้า สุดท้ายนี่ใผตี้เป๋นสายมูน้องก็แนะนำหื้อมาวัดนี้เลยนะเจ้าเน่อ ว้า